진초경패하고 조위권행이라 가도 멸괴하고 전토회맹이라 전토회맹이라 춘추시에 진문공이 폐초성황후 성복이 패러니 다시 폐초성황후 성복이 패러니 지영공하여 실패하고 초장황이 우칭패하니 시는 진여초경질이 패하라 전국시에 종이는 요기육국벌진하고 횡이는 욕사육국사진이러니 육국이 종곤우횡하니라 육국에 지거조위하니 기여가견이라 진헌공이 욕벌괴하여 가도이우하니 우공이 불청궁지기지간이 가지러니 급진멸괴게 병멸우하니라 전토는 지명이니 진 문공이 약재우할세 휘맹어 차하고 소주양황어 하양이 조지하니 시는 협천자이 영재우야라 시는 협천자이 영재우야라 시는 협천자이 영재우야라 아멘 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 아멘